Ime kapana yasmanta panca sata te seke yato me ote sanga ke chante Bopun lom ne mien ayu tiang lai Wot ai ko bai saksa tiang lai Chet sapram ni aeng Mokan o teng ke ka som daing lang Pare mon de lang ne we se sa mai te se ka karanaya Iko samane ko bai thua saksai saksa tha Atma aeng nang slis bong ao chia pare mandal pare mandal lang parupai samai te saikha karanaya bhikkhu samane ko bai thua saksai saksa tha atma aing nang dandap ke krong jiwa ao chia pare mandal pare channa antara kare kemi samai te saikha karanaya bhikkhu samane ko bai thua saksai saksa tha atma aing nang bat bang kai ke krong ao lo da te knong chan lop te pare channa antara kare nisai ti samai te saikha karanaya bhikkhu samane ko bai thua saksai saksa tha atma aing nang bat bang kai ke krong ao lo angkui khlong chon lop te so sang wo tao antara kare kemi samai te saikha karanaya bhikkhu samane ko bai thua saksai saksa tha atma aing nang sang rom ao lo da te knong chon lop te so sang wo tao antara kare nisai ti samai te saikha karanaya bhikkhu samane ko bai thua saksai saksa tha atma aing nang sang rom ao lo angkui khlong chon lop te okkhata cha kho antara kare kemi samai te saikha karanaya bhikkhu samane nai saksa tha miền phái xâm lăng châu đa tơ khnông chân lọp tiên ô khát ta chan khô ân tà răng khê rê ni say ti sa mây tê say kha kà rã này ya bì khô sa mê nê có bay thua say kê sang sa tha ạc ma anh nâng miền phái xâm lăng châu ân quy khnông chân lọp tiên nè ô khát ta ca dì ân tà răng khê rê kê mi sa mây tê say kha kà rã này ya bì khô sa mê nê có bay thua say kê sang sa tha ạc ma anh nâng mân sa dì vô đa tơ khnông chân lọp tiên nè ô khát ta ca dì ân tà răng khê rê ni say ti sa mây tê say kha kara nai ya thi kho samanai ko bai thua sai kai sak sa tha atma anh nang mon sa chi vo ang koi khnong chan lo tiang pare mon da la ve ko pa tha mo pare mon da la ve ti muai cham ne oi chi ki ka ya antara ke re pi mi sa mai te sai kha kara nai ya thi kho samanai ko bai thua sai kai sak sa tha atma anh nang mon sa khlang da te khnong chan lo tiang ne oi chi ki ka ya antara ke re ni sai ti sa mai te sai kha kara nai ya bhikkhu samane ko bai thua saksai saksa tha atma aing nang mon sai khlang angkui khnong chan lop tiang appasato antara kare kemi samai te saksa karanaya bhikkhu samane ko bai thua saksai saksa tha atma aing nang mon ye som leng tech an to khnong chan lop tiang appasato antara kare nisai ti samai te saksa karanaya bhikkhu samane ko bai thua saksai saksa tha atma aing nang ye som sam lai tai ang koi khnong chan lop te nea kaya paccha le kang antara khere ke mi samai te saikha karanaya bhikkhu samane ko bai thua saksai saksa tha atma aing nang mon kro leng kai da te khnong chan lop te nea kaya paccha le kang antara khere ni sai ti samai te saikha karanaya bhikkhu samane ko bai thua saksai saksa tha atma aing nang mon kro leng kai ang koi khnong chan lop te nea pe ho paccha le kang antara khere ke mi samai te saikha karanaya bhikkhu samane ko bai thua saksai saksa tha atma aing nang mon bong boi da te khnong chan lop te nea pe ho paccha le kang antara khere ni sai ti samai te saksa karanaya bhikkhu samane ko bai thua saksai saksa tha atma aing nang mon cha dai ang koi khnong chan lop te nea sai sa paccha le kang antara khere ke mi samai te saksa nai sak sa tha atma aing nang man ang ron ka da te khong chan lop te ne sai sap pa cha le kang antara khere ni sai ti sa mai te sai kha karanaya bhikkhu samane ko bai thua saksai saksa tha atma aing nang man ang ron kwa ang koi khong chan lop te o che ki ka vet ko to te ya o che ki ka vet ti pi cham ne kham pa ka ta antara khere ke mi sa mai te sai kha karanaya bhikkhu samane ko bai thua saksai saksa tha atma aing nang man yok dai tang chang ke da te khong chan
ลนอเตนเนคัมเพกะตาอันตรังเคเรนิสัยติสามัยเตสัยคากระเนยะภิกขุสามเณรก็ไปทวสัยไรสังสารธาอาตมาอันยังมันยกได้สมจงแกอมคุยขนมจนลอบเตียนเนอกันเตตาอันตรังเคเรแกไม่สามัยเตสัยคากระเนยะภิกขุสามเณรก็ไปทวสัยไรสังสารธาอาตมาอันยังมันตัวตุตาดาตาขนมจนลอบเตียนเนอกันเตตาอันตรังเคเรนิสัยติสามัยเตสัยคากระเนยะภิกขุสามเณรก็ไปทวสัยไรสังสารธาอาตมาอันยังมันตัวตุปาอมคุยขนมจนลอบเตียนเนอกันเตกายันตรังเคเรแกไม่สามัยเตสัยคากระเนยะภิกขุสามเณรก็ไปทวสัยไรสังสารธาอาตมาอันยังมันจมอัดจังดาตาขนมจนลอบเตียนเนปาลัตเตกายันตรังเคเรนิสัยติสามัยเตสัยคากระเนยะภิกขุสามเณรก็ไปทวสัยไรสังสารธาอาตมาอันยังมันอมคุยตรอกบังควาจังโกขนมจนลอบเตียนจับเป็นสัตว์สัตว์รูปาจับสารมาให้พระพรหมสักกายจังบันดาปัตตังบาดเกเฮสามัยเตสัยคากระเนยะภิกขุสามเณรก็ไปทวสัยไรสักสาธาอาตมาอันยังนันตุบันเนปัดได้กรบสัญญาปันเดปัตตังบาดเกเฮสามัยเตสัยคากระเนยะภิกขุสามเณรก็ไปทวสัยไรสักสาธาอาตมาอันยังสมกอดใจขนมบาตตัวบันเดบาสัมมาโสภากังบันเดปัตตังบาดเกเฮสามัยเตสัยคากระเนยะภิกขุสามเณรก็ไปทวสัยไรสักสาธาอาตมาอันยังตัวตัวบันเนปัตตังโมคเนนังสมโลสัมเมตติกังบันเดปัตตังบาดเกเฮสามัยเตสัยคากระเนยะภิกขุสามเณรก็ไปทวสัยបាទអលមមនឹងត្រឹមកណ្ដាប់មន្តបាទខំភកតវិតតតិយោខំភកវេទី3ចំសកញ្ចំបណ្ឌិតបានតាំងពុញជាសាមៃតេសិខាករណិយាភិក្ខុសាមណេរក៏បៃធ្វើសេចក្តីសិក្សាថាអាត្មាអញនឹងឆាន់បណ្ឌិតបានដោយគោរមបន្តសញ្ញេបណ្ឌិតបានតាំងពុញជាសាមៃតេសិខាករណិយាភិក្ខុសាមណេរក៏បៃធ្វើសេចក្តីសិក្សាថាអាត្មាអញនឹងសំកត់តែក្នុងបាទឆាន់បណ្ឌិតបានសពតិមនឹងបណ្ឌិតបានតាំងពុញជាសាមៃទេសិខាករណិយាភិក្ខុសាមណេរក៏បៃធ្វើសេចក្តីសិក្សាថាអាត្មាអញនឹងឆាន់បណ្ឌិតបានវិញឲ្យស្មើសមេសោបង្កាំងបណ្ឌិតបានតាំងពុញជាសាមៃទេសិខាករណិយាភិក្ខុសាមណេរក៏បៃធ្វើសេចក្តីសិក្សាថាអាត្មាអញនឹងឆាន់បណ្ឌិតបានអមគ្នានឹងសំឡោអ្នកសោបតោមតិធ្វើបណ្ឌិតបានតាំងពុញជាសាមៃទេសិខាករណិយាភិក្ខុសាមណេរក៏បៃធ្វើសេចក្តីសិក្សាថាអាត្មាអញនឹងមិនច្រងត្រង់កំពូលបាយឲ្យឆាន់បណ្ឌិតបានអ្នកសោបังเวียบจนเจนังเวียอัตเจนในเนปไดชาติสามีพยโยกรรมยะตังโอปาติยะเตสิขังกระนัยยาภิกขุสามเณรก็ไปทวสิกได้ศึกษาธาอาตมาอันยังมันก็กายบายลบสมลอเรื่องหอบรู้อาศัยศึกได้หมดจาเนศฟังเวียอัตเจนังเวียอังกิเลนอันตานอันทายยังยะพยโยปุญจิสามัยเตสิขังกระนัยยาภิกขุสามเณรก็ไปทวสิกได้ศึกษาธาอาตมาอันยังเมียนจมเงินนังมันสมลอเรื่องบายดำใบประยัดกลัวไอหายช้างเนอเชนเนสัญญาปะเรสังปันตังเอาโลกเกสามัยแต่สิขากระนัยยาภิกขุสามเณรก็ไปทวสิกได้ศึกษาธาอาตมาอันยังมันปรุงลักต่อหาสมลังเมื่อบาดภิกขุสามเณรเตเนเตมหันตังกะเปลังเกเรสามัยแต่สิขากระนัยยาภิกขุสามเณรก็ไปทวสิกได้ศึกษาธาอาตมาอันยังมันทวพมนวดบายอ้อยถมเปงปะเรมันแต่ลังเอาโลกปังกะเรสามัยแต่สิขากระนัยยาภิกขุสามเณรก็ไปทวสิกได้ศึกษาธาอาตมาอันยังทวพมนวดบายอ้อยเจียปะเรมันดอกคือไอ้มูลสักกัจจวะโกจะตัดเท้าสักกัจจวะติบวนจับเนี่ยอนาหะเดกะเปลเลมุขะทเวรังวิเวสัมไมเตสัยศึกษาธาอาตมาอันการปุ่มนวดบายมันตอนดอมดอมมันบางเสียมันนึ่งมันบางเสียมหมดจำเนี่ยพอยเจมีนเอาสับเบียงหันทางโมคัยปากแก่เป็นสามัยเจสัยคากระนัยยาภิกขุสามเณรก็ไปทวสัยได้ศึกษาธาอาตมาอันการฉันนั่งมันยอมตรงนั้นเจงอ้อยโจทย์ขนมมอนเนี่ยสักกะเปรย์เนี่ยโมคัยเนี่ยเสียหายสามัยเตสิขากระนัยยาภิกขุสามเณรก็ไปทวสัยได้ศึกษาธาอาตมาอันยังมันได้เยี่ยเตียงปุ่มนวดบายนักหนุ่มมอนเนปันเดปปาการปุญจีสามัยเตสิขากระนัยยาภิกขุสามเณรก็ไปทวสัยได้ศึกษาธาอาตมาอันยังมันชันบ่ดมบายนักหนุ่มมอน
นกาฟาลาวัยเชตากังพุ่งจีสามัยแต่เสกคากระเนยยาพิโกสามเนยกบใบทัวเสกใดสักสาทางอัตมาอันยังมันชันกัดพุ่มหนูดบานเดี๋ยวเอาแวะกันเดี๋ยวการะกังพุ่งจีสามัยแต่เสกคากระเนยยาพิโกสามเนยกบใบทัวเสกใดสักสาทางอัตมาอันยังมันชันเปี่ยมพุ่มหนูดบานเนหันท่านันโทนกังพุ่งจีสามัยแต่เสกคากระเนยยาพิโกสามเนยกบใบทัวเสกใดสักสาทางอัตมาอันยังมันชันทัวกรอบใบอ้อยชุ่มรอยเนสันทาการะเนสันทาวะการะกังพุ่งจีสามัยเตเสกคากระเนยยาพิโกสามเนยกบใบทวสิกได้สักสาธาอาตมาอันยังมันชันทวกรอบใบอัจจุรอยเรียเนจีวาในชารกังพุ่งจีสามัยเตเสกคากระเนยยาพิโกสามเนยกบใบทวสิกได้สักสาธาอาตมาอันยังมันชันเลียนอันดาเนจับปูจับปูการะกังพุ่งจีสามัยเตเสกคากระเนยยาพิโกสามเนยกบใบทวสิกได้สักสาธาอาตมาหนึ่งมันจันทโสอายลูกจอมจอมกับปัลละวะโกปัญจมองกับปัลละวะติพรำจอมเนี่ยโซโรโซโรการะกังพุ่งจีสามัยเจสิกากระเนยาพิโกสามนายกอบใบทวสักได้สักสาธาอาตมาหนึ่งมันจันทโสอายลูกกรุกรงเนี่ยหัตถานันเลยห่างกังพุ่งจีสามัยเจสิกากระเนยาพิโกสามนายกอบใบทวสักได้สักสาธาอาตมาหนึ่งมันจันเลิศได้เนี่ยปัตตานันเลยห่างกังพุ่งจีสามัยเจสิกากระเนยาพิโกสามเณรกอบใบทวสักได้สักสาธาอาตมาไอ้นางมันชันหลุดบานเนี่ยอ่อนท่านนั่นเลยหากังพุ่งจีสามัยแต่ใส่ขากระไหนยาพิโกใบทวสักได้สักสาธาอาตมาไอ้นางมันชันหลุดบ่โบมอนเนี่ยสามเณรใส่เนี่ยหับไทยเนี่ยปานิยาท่าละกาปะได้แก่สามัยแต่ใส่ขากระไหนยาพิโกสามเณรกอบใบทวสักได้สักสาธาอาตมาไอ้เมียนได้รอละได้อาเมสังนางมันตัวตัวเพจเนี่ยถึงซ้อมรำชันเนี่ยสัสทากังปันตาโทวันนังอันตรักแค่ได้ชัดแต่สามัยแต่สิกขากระไหนยาพิโกสามัยก็ใบทวสิกได้สักสาธาอาตมาไอ้หนึ่งมันจะตึงเลี้ยงบาดังกระปังปังจนหลอมเตียงสัตสามแม่ตึงสาโพจินาปะเรสังหยดตาจอบโพจินาปะเรสังหยดตาสามสับกลเนี่ยชันตาปานิสาอากิเลียนนาสาธอมังเตเสสามัยแต่สิกขากระไหนยาพิโกสามัยก็ใบทวสิกได้สักสาธาอาตมาไอ้หนึ่งมันสมดายทอดมโนเมียนจมเงือเมียนชันนังไดยตันเดปานิสาอากิเลียนนาสาธอมังเตเสสามัยแต่สิกขากระไหนยาพิโกสามัยก็ใบทวสิกได้สักสาธาอาตมาไอ้หนึ่งมันสมดายทอดมโนเมียนจมเงือเมียนดมบ้องหลังไดเนสันทาปานิสาอากิเลียนนาสาธอมังเตเสสามัยแต่สิกขากระไหนยาพิโกสามัยก็ใบทวสิกได้สักสาธาอาตมาไอ้หนึ่งมันสมดายทอดมโนเมียนจมเงือเมียนเครื่องสัตรักหลังไดเนอาวันเทปานิสาอากิเลียนนาสาธอมังเตเสสามัยแต่สิกขากระไหนยาพิโกสามัยก็ใบทวสิกได้สักสาธาอาตมาไอ้หนึ่งมันสมดายทอดมโนเมียนจมเงือเมียนเครื่องอาวุธขนงได้โซโรโซโรเวโกชัดเท้าโซโรโซโรเวติประมวยจอมปาโตกลลหาสะอาเกลนาสะทอมมังเตไซสามัยแต่ไซคากระไนยาพิโคสามัยก็ใบทวสิกได้สักสาธาอาตมาไอ้นังมันสมดายทอดมโนเมียนจมเงือเปียตรอนอบเจิงเนี่ยโอปาฮานารุลหาสะอาเกลนาสะทอมมังเตไซสามัยแต่ไซคากระไนยาพิโคสามัยก็ใบทวสิกได้สักสาธาอาตมาไอ้นังมันสมดายทอดมโนเมียนจมเงือเปียสบายเจิงเนี่ยเย็นนักแกตาสะอาเกลนาสะทอมมังเตไซสามัยแต่ไซคากระไนยาพิโคสามัยก็ใบทวสิกได้สักสาธาอาตมาไอ้นังมันสมดายทอดมโนเมียนจมเงือน่าเหลือเย็นนาสายนาเกลนาเนสัยยานกตาสะอเลนาสะทอมังเตสักสามัยเตสักขากระไหนยาพิโคสามัยก็ไปเถอสักไรสักสาธาอาตมาอันยังมันสมดายทอดมโนเมียนจมเงินเอาเลิศดำเนินเนปาลาเทกายะนิสันนาสะอักเลนาสะทอมังเตสัยสามัยเตสัยคากระไหนยาพิโคสามัยก็ไปเถอสักไรสักสาธาอาตมาอันยังมันสมดายทอดมโนเมียนจมเงินอังคุยตรอบังกว่าจังกงเนวเทตาไซสะอักเลนาสะทอมังเตสัยสามัยเตสัยคากระไหนยาพิโคสามัยก็ไปเถอสักไรสักสาธาอาตมาอันยังมันสมดายทอดมโนเมียนจมเงินจุดกว่าอังคุยเทตาไซสะอักเลนาสะทอมังเตสัยสามัยเตสัยคากระไหนยาพิโคสามัยก็ไปเถอสักไรสักสาธาอาตมาไอ้นังมันสมนายทอดำโนเมียนจมเงือกโตตุกบาเนชะไม่ยังในใสติตวาอาสนัยในสันนาสาเกลียนนาสาทอมังเตสัยสามัยเตสัยคากระไนยาพิโคสามัยก็ไปทวสัยไรสักสาธาอาตมาไอ้นังมันอังคุยทอดันภายในสมนายทอดำโนเมียนจมเงือกอังคุยละอาสนังเนนิเจอาสนัยในใสนาวาโอเจอาสนัยในสันนาสาเกลียนนาสาทอมังเตสัยสามัยเตสัยคากระไนยาพิโคสามัยก็ไปทวสัยไรสักสาธาอาตมาไอ้นังมันอังคุยละ
อนุโมทนาสาธุ